皇，天龙殿下驾到，打开宫门，各有其名，列队相迎。大王有旨，打开宫门，各有其名，列队相迎。 有请天龙殿下。 有请天龙殿下。 父兄是从震天地。十洲四海有威名，天上地下任我行，斗得海龙怕有情。 殿下，请。 请。姑母上来。公子驾到。 儿啊，儿啊，天龙与贵人香正在玩耍，你们来得正好。来来来，快来见过天龙殿下。 对对对对对，东海恩惠全系他一人身上。张公子，你要好好的拜见你的未婚夫啊。 未婚夫？ 是是是，为父做主，已将你许配天龙殿下。 父王，难道是你的婚规如此贱，真将女儿卖的人，恶龙岂是终身伴？ 为父主意已定，你不必多言。 父王，父王，说到后宫官娘亲。 你哪里去？ 去拜见母后。 你哪里也不准去，在此陪伴天龙殿下。 父王。张公子，张公子，你若与殿下来匹配，那天庭定有着一段美丽的佳话。而天龙殿下，琼莲公主前来拜见于你了。 你是我的夫人吗？你是我的夫人吗？ 殿下弄错了，弄错了啊！ 弄错了，不要紧，不要紧。 殿下，琼莲公主在那边呢。 琼莲公主在哪里呀？琼莲公主在庙。来相会，从今后恩爱夫妻配，来来来，今日里亲亲热热。迎举杯。 天龙殿下，请放珍重些。 母后，殿下饮酒，饮酒啊！ 人逢喜事千杯少，小婿拜见岳父岳母。 谁是你的岳母？贤婿啊，少礼，少礼。啊，爱妃。 大王，琼莲乃是我宫中长公主，这婚姻大事，岂能如此草率？ 老龙。哦。殿下，难道你想赖婚不成？ 不不不不不，寡人诚欲许婚，怎会拖沓？请殿下放心，尽管饮酒，饮酒。 大王，天龙为非作歹，私害监子，万望三思呐。 女儿的春事由为父做主，你不必多言。 要是我不答应，只怕你这岳父也当不成。 难道你想让这东海再起战争，血流成河吗？ 父王，这婚事女儿万万不能从命。 琼莲呐！ 父王。 天龙父兄权势大，天庭贵族是玉帝，年轻才俊好无疑，这样的婚姻有何不是意？ 父王，面前娇莺，你怎能坐视无睹心似水？我明朝只知是盲文，空自欺。全都是他胡说句，中郎空对也不与他说。 琼莲，东海王后还要张扬天龙一家，你就答应了吧。 父王，你也是东海之君，为何要趋炎附势，向天龙低头？ 胡说！ 大王，女儿言之有理，这桩婚事日后再议吧。 父王，我决不答应这桩婚事。 老龙，殿下，这婚事，请殿下放心，一切由寡人做主。 好，我即刻回去择吉迎亲，议定佳期。 就依殿下。 皇上是 休再多言。乌云盖顶，我凝眉龙女抗婚与众生。 姐姐，你听，琴声。 这琴声，人间飘来动心曲。离人未眠忆昔魂，忆昔魂。 阿弥陀佛。清晨出门句句要紧，回来不觉鸟归林。南无佛，南无阿弥陀佛。哎，张秀才天天这个时候总要读书，今天为什么不闻琴声呢？哦，想必他是在作画作诗呢。这几天有了张秀才做客，我这个石佛寺啊，倒是热闹得多了。石佛寺上望风浪东海边。上，只有别个上登门。前几天来了个御窑张秀才，既是庙堂读诗文，每日里谈诗讽情说古今，还会参酌讲佛经。与我和尚谈得拢，就连那庙里的石佛也笑出声。 喜童。 老方丈，你回来了。 喜童，你家相公呢？ 我家相公啊，你顺着我的手儿瞧。喏，他正对着大海用功。 哎呀呀呀呀！哎，对着大海用功。 我家相公啊，今天又新谱了首曲子，叫《游龙出海曲》。刚才试奏了一回，说是节奏不好，他到那边推敲去了。 哎呀呀呀！哎，他整天就是画呀想啊，哎，弹啊写呀，哎，可不要变成个傻相公了。 哎，我家相公啊，就是这个脾气。刚才啊，还吩咐我打扫琴台，焚香一炉，等他改好曲子，要凭海弹奏，书玩一番呢。 哎，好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 ，哎，等新曲谱出来，你呀，要告诉我老和尚，哎，我啊，还要一饱耳福呢。啊！ 老方丈真有趣。姐姐，琴声没了，我们就在这里玩上一会儿。哎呀，姐姐，你看。哎呀，姐姐，你看，琴，琴。 落机琴， 落机琴， 落机琴，琴中名器李万平，城关司马俱王公，抱琴一办法有弄不完，不妨事。姐姐。哎，姐姐，弹个什么曲子呢？ 将方才听到的曲子是这一方。 哎呀，好好啊！我家相公回来了。咦，怎么是两个女的？相公，相公。 此意难当，待我上前拜见。呀，竟是个女子，这叫小生如何上前说话呀？ 张秀才，哎，怎么你们两个在这里呢？ 长老。 小女子万凤。 啊，小女子万。 哦，哈哈哈哈哈！两位女菩萨，还住异乡，你们还是回去吧。 我们不是来烧香的， 是为听琴而来的。 相公，他们是来听琴的。 老方丈，我们一会儿就回去，不妨事。你呀，只管念你的经去吧。 哦，哦，好，好，好，哎，我啊，不管你们的事，可要早些回去啊。喜童，哎，他们要会琴，哎，你就随我进去吧。哎，去吧。哎，走吧。 这位秀才，请来见礼。 还礼。 请坐。 哎呀，你这秀才好无道理！我姐姐请你坐，你怎么不理不睬的呀？ 请坐。这琴可是你的？ 正是。 那方才弹琴的也是你了？ 也是。 我姐妹是踏得琴琴音而来的。 哦。 啊。适才见到乐琴琴，一时兴起，试奏了一曲，还未见过。 哪里？ 秀才琴艺高超，构思奇特，令人倾意。 赞哦。 哎呀，你怎么老是低着头，只讲两个字，你就不会多讲一些吗？ 这。平日里，袭人与女儿把音教，逼得我手足无措，心头跳。 见秀才举足端正经坐，细观他温文尔雅有风华。我骨鲠在喉，不敢吐。 他等候老实世上上。 莫非我姐姐半心动，这琴琴叫人暗好笑。 人间难得女知音，岂有那世俗儿女去领教？ 秀才。 小姐有话，请讲。 请问秀才尊姓大名，祖居何处？ 啊，家中还有什么人？今年几岁了？因何到此啊？ 妹妹。 哎呀，问问何妨？秀才，请讲啊。 小姐。 小生是姓张名伯腾，原是潮州岭南人，父兄少弟失双亲，年过16守清贫，习艺科场立功名，飘游四方求学问。 姐姐，这秀才倒是个高雅的人。 敢问小姐芳名，仙居何处？ 我们是老 妹妹。 哦，我不说，让姐姐说吧。哼，我去完了。姐姐，我去了啊。 秀才，我妹妹调皮惯了，不用管她。张秀才，我家是海滨罗浮城，穷年为民农时兴，我姊妹相依逢双亲，果然女红戏龙情，实在是你一曲心声将我引，情意前来把儿听，心间铭记情难尽啊，一笑大方放良心。计在思明，衣锦不烦银缕新，我心却梦着西游记，恰似张玉转心声。小姐呀，我琴剑飘零秋拂春，三山五岳百事寻，今日里何因得逢中郎女，愿拜小姐做师尊。穷年我粗通银缕亦未尽，怎与你秀才相比并？上不去借问云，愿与你长相切磋。为生平。怎么小姐出来，说来山僧之音也？ 秀才，小生心中高兴，一时忘形，望请小姐见谅。 秀才不必介意。小姐，可将方才所奏之曲再试弹一遍，张玉愿洗耳恭听。我信手一来，有失原意，请秀才指教。小姐过谦了。小姐，请。姐姐，姐姐，妹妹，姐姐，看天色不早，我们快回去吧。哎呀，妹妹，你看，今夜又是一轮明月，天色尚早，兴致正浓，你怎么又要催着回去了？妹妹，哎呀，姐姐，你每晚擦黑，父王已然知道，我叫你快些回去。小姐，无命难违。张秀才，我们只怕今日不能再来了。小姐，我们何时再能相见？这，8月15，我再到此。 8月15？张秀才。这娇小不家传宝物是罕见，自有深藏伴身边。今日十里，十年流连莫相亲，待等到月圆佳节再相见。喜相逢，伤别离，回首泪洗。月缺时莫相期，月缺重逢会如期，会如期。巧穿铁马碧水天，人生苦苦尽在眼，寸步几经铭心志，愿追知音到人间。 大王驾到！姑娘，你好大胆！ 父王，哼！富贵荣华儿不羡，忘却父王娇儿怜。儿只求知音相伴共百年，儿为情甘愿人间最傲贱。 放肆！魂配天龙飞登天，银瓶石剑谁也见。为父之命，你敢违抗？叫人同来不见天。三番五次不听劝，后悔终身的杜鹃。 儿宁死也不嫁天龙。 你来呀！将这玉女给我关上那蛟龙洞。 父王，父 王！将张公子关上蛟龙洞。张秀才，张秀才。 长老。张秀才，你在这海边等了一天，实在是辛苦了啊。如今北风已起，夜晚甚凉，你还是回寺庙安歇了吧。 小姐与我有约在先，岂能失信于她？ 相公，天色已晚，小姐一定不会来了。 小姐乃性情中人，岂会失信于我？ 秀才，你可知道她是何等样人啊？ 农夫千金。 农夫千金？哎呀，我看你呀，还是与我老和尚下棋消遣去吧。 哎，小姐从我8月15到此相会，临行之时，还赠我蕉下扑一方。她对我的情意，天地可见，又怎会骗我呢？ 看起来这龙女当真是动了玩心了。啊，秀才，这蕉下扑真是个好东西呀。哎，你可知道她赠你是何意思啊？ 高山流水，志趣相投，投桃报李，相伴过江。 我看你呀，真是个傻秀才。等她来了，你自然会明白。啊，我老和尚可不管你们的俗家事。 哎，相公，老方丈讲什么？ 啊，喜童，相公有事，你先去睡吧。 相公你不说，我去问老方丈去。我喜童啊，也不来管你们的俗家事。哼！ 小姐呀，小姐，你怎么还不来呀？我实在等到月隐啊隐，雪儿凉遍了海滩地，好容易盼得圆月笑眯眯，为什么不问青梅把心离？我正所以观在宫后， 小姐来了。 西施了，长老之言难还你。为什么他笑我是个傻秀才？为什么他问我曾扑是何意？小姐她定容笑貌在眼前，她曾扑之情我难忘记，她要我常扑莫想起，她要我月圆外最坚强，他层层叮咛也真切，依依惜别不来意。莫非他城破有心寒深意？莫非他言外有意把情寄？对，一定是的。一定是的。张宇啊，张宇，你当真的好傻耶！多年来，我孤鸿雁，我飘四方，空谷未闻有兰香，独只为知音未得情难托，因此上我年过十关未求望。风流韵事自古有，几人想，一往情愿从天降。前日里高山流水逢知己，今日里我定要当面问端详，绝不再做傻秀才。等他到来，我要有一有相思逢秋王。张先生，小姐来了。小姐，张秀才，你弄错了，我不是秋莲，是碧莲。啊，秀才，你不用找了，我姐姐她没有来。 怎么她？ 她叫我给你送信来的。 送信？ 张秀才。这一向高兴惊慌，我姐妹不是人间女红妆。 你们是？ 生长在水晶宫中龙王家。 你们是龙女？难怪秋莲是只草扮客说。 姐姐她待你情深似海洋。 那她因何不来呢？ 只因她不愿从我家天龙，心在你这人间秀才郎，出道未曾满天条，终老穷尽叫人同做玉断肠。讨我出海把信送与秀才，年年今日一拜进香祭海郎。想不到喜讯未传在何家，琼莲啊，你一片深情在肝肠。是为知己死不惜，我要救你出海把龙宫啊！亲，为救琼莲，我也顾不了许多了。琼莲终于来也。报！启禀丞相，有一人杰秀才，步履似飞，粉身闯入海中。 凡人粉身入海，步履似飞。 正是。 怪事，只有后宫之宝娇小帕，才能治得凡人。又是与张公子有关。夜叉将军。 遵命。 有请天龙殿下。 殿下，琼莲公主拒不从婚，竟想潜逃人间。 这，哼！ 东海龙宫你为王，盈盈恶语与为王，养女不教该何罪？天条海规岂能忘？若敢将我天龙欺，准备上。水晶宫上摆专章。 殿下息怒，殿下息怒。 孽女无子贵难当，已将她严加管教行规章，叫人洞中不可言，她定能革面换新裳。 婚事凭你一手，岂能更改？ 对对对，殿下你只管放心啊。 你只管直接迎娶，彩彩当当来做新郎。 不许乱唱！什么事？ 像是夜叉将军将那人间秀才请来了。 什么人间秀才？请他作甚？ 他是不请自来。哦，是为了琼莲公主而来的。 大胆顽夫，待我杀了他！ 喜事当前，还是要讨个吉利。老臣已命夜叉将军将他迎来，恩惠平世，打发他出海，以免坏了好事。 就依丞相之言吧。哼，便宜了他。 请。宣那秀才进宫。 不能走。去见大王。 我不要见什么大王，我要找鲛人童。 东海之内，岂容你乱闯？ 我与你们素不相识，如此无礼，真正苦恼。 你，这位秀才既到龙宫，便是贵客，还不见过大王。 张宇见过大王。秀才少礼。 谢大王。大王为何一定要张圉来见？ 不知秀才何时到来，寡人岂能怠慢，理当亲自来问。啊，张秀才，你这分水之石从何而来？ 小生无有什么分水之石。 你是个伪秀才。 寡人这龙骨海弓，不是凡夫俗子能到的。 小生实无分水之石，想是张圉之星，观弄天地，粉碎吴玉来盗龙弓。 分明是你偷盗龙宫之宝，叫小帕，还不从实招来。 我与琼莲情投意合，寸不定情，何为偷盗？我们约定今日海边相见，可是大王你将琼莲囚入绞绳桶中受苦，望求大王念在骨肉之情，就成全她的心愿吧。 秀才。 说什么琼莲人怕两情牵，千万阻隔魂难连。琼莲已是天龙骨，岂能与你再相见？寡人宽容不罪你，岂人你明知实无，再寻佳偶返人间。 秀才，你来看。 明知实无叫恋人，这样的美事何自行？快谢大王仁德。 丞相天公来送行。 快点，请吧。 哦。知音难得，何须千万路难行。明知千古，怎动张圉一颗心？ 琼莲是龙宫贵族非凡品，岂能将你凡夫俗子穷书生？你若是不识抬举这就算，休怪我天龙不用情。 东海岸边有位兵，叫小帕儿为媒证。权势难得琼莲心，我还是低头万不能。 你要骗我也！ 自古婚姻无母定，叫小帕岂能作凭证？ 那么就像天鹅肉，不离龙宫你活不成。绞绳桶中却把琼莲浸，誓与琼莲共此生。 大胆！ 势不两立，小王孙托与臣子，你不抗争，替我去为叫小帕。 你同我心气难忍，强权怎能将我却？珍宝岂能将我赢？生死祸福岂在心？当在你的名字难消。 张罗，到哪里？ 当在名字怒火生。岂容你狂妄闹龙庭？来呀，将王孙绑在三角里。琼林。的婚姻。 张公子，天龙殿下看你来了。 贵丞相。 在。是。张公子，万夫张宇擅闯龙宫，触犯海规，奉大王之命，已将他镇在礁石之中。你可曾看见这洞内和洞外？ 洞内礁石，洞外礁石。 他本是自找相好在海间，被龙王罚在海底受苦。女的洞内化礁石， 男的洞外长相对，化作礁石，千年万载永沉沦。 怪不得礁石洞内礁石成林，却原来尽是有情人，不想父王心太狠，将爱人儿海底受苦刑。你们放开他！你们放开他！你们放开我的他！ 哼！想那张宇擅闯龙宫，顶撞龙王，夺我所爱，他是谁敢放心？不过，我天龙素有好生之德，只要公子断绝烦念，随我同往天庭逍遥享乐。我可以做主，将张宇放回人间。 张公子，一个时辰之后，那张宇就要化成礁石了，你要三思啊！ 张郎，张郎，张郎！ 琼莲，琼莲， 张郎， 琼莲，你在哪里呀？你快出来，让我们见上一面。 我在礁石洞内。 礁石，我怎么看不见你呀？ 那洞口四周密封，我无法出洞。张郎，你怎么样了？ 我量着好似不负千斤铁桶，寸步难行。 张郎。想不到重逢之际不见天备枪手前面。你本监狱呀本情愿，今日到来要重演，我就不能害你。上海的陈家天龙，要求张郎从见天。 他为我为心成了家天龙，我岂能安心对我在人间？为此你得上有情义真，为此因我与何心将身献。 姐姐，我看你来了。 琼林。 母后。 琼林。儿啊，张秀才沧海之事，为娘都已经知道了。 姐姐，你不要哭了。 哦，儿啊，东方有一座蓬莱岛，岛上有一位仙姑，道法高超，你父亲见了，也要让他三分。要是能得到他的相助，定能成就你俩的好事。 母后，你来迟了，张郎已沉在礁石之中，将要化成礁石了。母后，为了我姐姐，你要救他一命。母后。 不。 母后。 儿啊，这是为娘不救，只是这解救之法，令儿非同小可。 张郎是女儿所害，纵有千辛万苦，而我也要救那张郎。母后，你快救救秀才吧，母后。 儿啊儿，你父将人挂礁石，龙宫有宝可救他，只有杀出海峡子，他方能生还在人间。 是别人的剑法。 姐姐不来了。 我下刀子是命嘛，是不能上天界，是真的人应该说出我是命运归。 张哥哥，一个时辰之后，那张玉就要化成礁石了，你要三思啊！ 哎呀！是命嘛。许多年痛难忍。什么呀？ 我要到龙宫去寻找相公。 哎呀呀呀呀，你是个凡人，哎，怎能去得了龙宫？ 我家相公也是凡人，怎说也到底龙宫去了。你骗人，你骗人。 哎，和尚骗人是有罪过的，阿弥陀佛。哎呀，相公啊！他闯入龙宫显昭阳， 那相公没有。 方才他九死一生回船房， 相公又回来了。 秀才他匆匆辞别又要走，惊心喜动起真紧张。 他要到哪里去？ 他说到蓬莱岛上去求仙，要救公主下龙啊。 哎呀，老方丈，你讲什么？我越听越糊涂了。 现在急着要走，跟你还有话很多，你快随我来吧。 深深寒彻骨。官。愿绵绵丝子无虑梦，乱纷纷是梦是真，心惶惶。往事里浮现时。曾记得窗前调颜共切磋，月下对影心相恋，情趣投岸冷淡情，谈笑风生把诗联。他临影成破，情无言，恨我未见身影，在当面。只盼状元佳节早来临，谁料想此心非托人难寄。琼萍，琼萍，琼萍。琼萍。你为我挂满天条走进去，你为我叫人洞中把苦受。你为我神通在侧，含笑子。琼萍，你等着我，求得仙舟将你救。千难万险不回头，不到蓬莱死不你蓬莱岛还有多少路程？ 108000里。 啊！娘开，这个娘开，须把小生无礼了。 张姨，你来看。东海一片金彩霞。这里就是蓬莱岛。山岛十洲烂漫花，只见东来岩石山，逍遥自在呀，是仙家。相公，张姨，拜酒相公。张姨，你的来意我已经明白了。相公，快快救救我的琼林。我见你经过八十千亩，一片赤诚之心，我赠你三件法宝。三件法宝？这法宝是有神药，你珠海沙门岛，银果妖魔海参，风火山，山神火，银水煎一份，海参取10张，海参10煎的，是能降龙王。这金钱，这金钱能镇些妖魔，你在身旁可就为难。哎呀，那些无辜在做，我们的琼林岂不也要遭殃？望求相公另施法宝，不要伤及无辜啊！你呀，真是个傻秀才，扶儿上来。多谢相公。才，一来求婚送琼英。 不得了了，不得了了啊！ 丞相，你为何如此狼狈？ 哎呀，大王啊！我就推辞时间，老臣即刻冒烟。他还长叹心间，谁知张玉镯也，张玉镯也。 那现在他说些什么？ 他说法宝实无边，珠海速琼莲，不见公子面，要将我海水煮干，龙宫倒塌翻了天。 哎呀！张玉珠海太猖狂，他何来心术欺孤王？ 孤王，只得我海水滚滚落千丈，看起来那秀才来临非寻常。啥事只得龙宫倒，你东海何处再会我？ 大王你为保龙宫有水族，也只有送女赔礼找东厂。 要把琼莲天龙才子怎肯轻放？ 不放琼莲看龙宫又怎样？ 天龙他失去琼莲称因为，张玉他珠海神火难抵挡，左也难来，哎呀，右也难，这个寡人无主张。 哎呀，大王，岂非已苦言难熬？ 哎呀，父王，还要问生死何伤？父王，快放琼莲金帝去东海 吧。 哎，大王，天龙殿下来了。 殿下，殿下， 海水未滚，闻听是张玉所为。 是啊，不知殿下如何救我？ 救你？哼！你的女儿为了张玉，宁可杀去千年修炼和神仙的生活，变成可怜的鱼虫，让我蒙羞。我得不到，谁也不能碰。我倒要看看张玉有多大的能耐，杀了你的女儿。且看我掠丝手段甚威扬，阴曹地府也休想。呸！传送。腾丽英，只得恨水红一片。我心潮激荡似浪涌，光景琼林叹归琼林啊，我杀身冒死去求仙，求得仙姑将我怜。今日里沙门道场来自海，佳音两传送。但愿得会哈哈龙王能相逢，明水泽急忙忙打开铁锁链，到那时你喜滋滋书写八张帖，定然是兴冲冲出海来相见。你羞羞答答离开我，欢欢喜喜迎上前，我们俩亲亲同诉绵绵情啊，高高兴兴向往百年田。还不是喜悦翘首等。哎呀，为什么还不见琼林出海面？我恨不能只管海水到龙宫。向龙王辞天龙，撇脚扑通，救琼林。相公你看，神风灭了！相公你快看，神风灭了！霎时间龙卷水是冲天。只喷得神火炎炎无光。法宝失灵心惶惶，怎甘心夙愿难偿。 张宇，凡夫俗子太猖狂，竟敢阻害降龙王，谁进宫自尽在我掌，你非我匹夫，自取灭亡，自取灭亡！ 蟒船萋萋现孤雁，望将金钱抛向天。 哎呦！ 许东，出火！相公，不要出火啊！戏还没演完，君莲姐姐还没有出来呢。 是啊，今日之害，定然伤及无辜。 只要能救出君莲姐姐，你们能够在一起，管他伤及谁呢？ 休得多言。 相公，我把炉火灭了吧。 张秀才，张秀才，哎呀，张秀才！ 张老何事？ 你烧杀天龙，那龙王顾念你血火，救他东海众生，愿献出君莲公主，与你完婚。 你此话当真？ 哎呀，出家人不当诳语。 太好了！ 你听，隐约鼓乐之声，像是龙王来。 相公，你快去换件衣裳，快去，快去。张秀才，秀才，老朽昏愚，得罪了秀才，如今天龙已死，贵人巷就任由秀才发落。 秀才偿命，秀才偿命。 事过境迁，还抵他则甚？ 难得秀才如此宽宏大量，还不谢过秀才？ 多谢秀才，多谢秀才。 秀才，君莲的容貌已非是当年。喏喏喏，这些金银珠宝全都当作是陪嫁，万望收下。 秀才呀，还你定金的娇小可，你莫计情。 因何不见君莲？ 张秀才。你放大胆莫惊奇，这就是你我穷小子，不能够再花人心悲戚。面临二审，情真意坚，今日叫群莲从化成姻。张宇，你来看。 怎么？群莲。